새 옷을 띄고 띄어보자 팔자 머리가 천장까지 닿겠네 어휴 그렇게 좋아? 엄마 최고! 하리보 젤리 티셔츠! 냠냠 맛있는 티셔츠 최고! 여기에 뭔가 악세사리로 포인트를 주는 예쁠 것 같은데? 아! 생각났다! 아! 여기있다! 맞아 이거 저번에 너무 이뻐서 샀었지? 진짜 먹는 하리보는 아니지 짠! 됐다! 근데 뭔가 좀 더 허전해 뭔가 좀 더 있어야 될 것 같아 아! 이제 됐지? 또 귀걸이는 뭘로 할까? 이거! 이제 됐지? 근데 뭔가 진짜 1, 2% 정도 부족해 뭐지? 아! 구독! 우와! 이제부터 하리보 젤리 반지를 만들겠습니다! 이건 진짜 젤리! 저는 하얀색이 제일 맛있다고 생각하는데 여러분은 무슨 택이 제일 좋아요? 댓글로 남겨주세요! 먼저 곰돌이 젤리 반지를 만드는 건 정말 간단합니다! 이 반지링에 접착제를 붙여주고 오! 빨간색 하리보 젤리를 이렇게 붙여준 다음에 기다려주면 끝! 오! 짜잔! 예쁘죠? 이제 이쁘게 셀카 찍을 수 있겠다! 이제 이쁘게 셀카 찍을 수 있겠다! 이제 이쁘게 셀카 찍을 수 있겠다! 비키야! 어! 백서라 왔어? 오! 비키! 왓츠업! 텔러도 왔네! 뭐하고 있었어? 어! 얘들아 이거 봐! 와우! That's stellar! 스텔러? 너 이름을 왜 불러? 스텔러? 내 이름이 별! 스타만큼 별! 짱이라는 뜻이야! That's stellar! That's stellar! That's stellar! 우와! That's stellar? 텔러 진짜 짱이다! 내가 더 짱인 거 보여줄게! 음! 음! 야! 뭐하는 거야? 이거 진짜 거미베어야? 진짜 젤리로 만들었어! 진짜 신기하다! 여기 반지 많아! 너네도 만들어도 돼! 좋지요! 좋지요! 오우! 너무 빨간색! 오우! 너무 빨간색! 오우! 설화도 잘 어울린다! 잘 어울려? 텔러아 너 엄청 많이 붙였네? 완전 내 스타일이야! 완전 내 스타일이야! 이히히히히히히! 1,000원 곰돌이 반지 만들기! let was try to maintain 준비 완료! 공부를 해 볼 수 있는 공부를 해 볼 수 있는 구독해요. 좋아해요. 사랑해요. 오 마이 리키 저 하늘의 달처럼 술 놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요. 채석이는 새처럼 산들 바람처럼 어디든지 자유롭게 날아갈 거야.